열감기 오한에 좋은 생강 파뿌리차 황금 레시피. 생강은 혈관을 확장해 혈액순환을 촉진하고 염증을 낮추고 바이러스 증식 억제를 돕습니다. 파뿌리는 발안을 유도해 체온을 올려주고 가래 배출을 돕는 전통 한방 재료입니다. 재료: 생강 2쪽, 파뿌리 1큰술, 물 5컵. 생강은 씻어서 껍질을 벗겨 도톰하게 저며 썰고 파뿌리는 흙이 없어질 때까지 깨끗하게 씻는다. 도자기나 내열 유리 용기에 생강과 파뿌리를 넣고 물을 부어 물이 반 정도 졸 때까지 중약불로 끓여 체에 걸러낸다. 면역력에 좋은 재료가 들어간 청열생강차도 있으니 많이 이용해주세요.